안녕하세요, 태양TV입니다. 오늘은 포르쉐 마칸 GTS 차량이 테크아트의 가변 배기를 튜닝하기 위해 저희 공장을 방문해 주셨습니다. 포르쉐를 전문적으로 튜닝하는 회사인 테크아트에서 심혈을 기울여서 만든 가변 배기는 과연 어떤 괴물 같은 소리로 우리들의 귀를 호강시켜 줄지 그 작업 과정을 함께 만나보시죠. Take it back your heart. I still spin inside your orbit. Yeah. You say that I should probably start to walk away. I'm hoping that you'll stop and make me have to stay. 자, 이렇게 작업이 완료가 되었는데요. 어떠신가요? 순정의 배기와는 차원이 다른 배기음으로 거듭났는데요. 차주분께서도 소리를 듣고 아주 만족하시고 돌아가신 제품입니다. 자, 그럼 다음은 어떤 차량을 튜닝하게 될지 기대해주세요. 감사합니다. Cause I don't wanna walk away. Yeah, I'm stuck in your space. Just my luck, put me on.